আনহু যাইতরা রাস্তা, বেয়াফাইন ওমর আইতরা দৌড়াইয়া অমকা থাকি আইতরা, বয়ানো শরিক অইতা পারছইন না। কইলা, বেয়াফাইন উমরে কইলা, "ভাই, বয়ান শেষ নি? আল্লার নবী নসিহত শেষ করিলিছইন নি? আলোচনা শেষ?" ফাদাখালাল জান্নাহ। কইতে হযরতে আবু হুরায়রা তার ছিড়ি গেছে, সারা জীবন হুনিয়া আইলাম, অত দিন হুনিয়া আইলাম, নবীয়ে কইলা, "লা ইলাহা ইল্লাল্লাহ পড়লে জান্নাতি, জান্নাতি, জান্নাতি।" আইজ আবু হুরায়রা ফাজিল তুমা লাগাইলা কিতা লাগি? লগে লগে এক রেওয়ায়তর মধ্যে আর গর্দনাত ধরিয়া আছাড় মারি দিছইন, আরেক রেওয়ায়তর মধ্যে দিতে পারতা না। ভালো মন্দ যা কিছু হয়, কার পক্ষ থাকি? কেন ইমান আনছিলাম নি? ইতা বাউরঘাটি মেসাবে না, খরাইঘাটি মেসাবে হুরুবালা পড়াইছিলা, ইতা মনতাই গেছে গি। বুধবাই, থুড়া বাদে বুধবাইয়া, থুড়া বাদে সময় আর চউখ যেদিন মুজিলি, আর ইনো কইতাম পারমু নি, কয়জনে আমার মউত অইযিবো সাপর কাইল, কইতাম পারমু নি কয়জনে? কুন দিন মউত আইবো কইতে পারতাম নায়। মউত আওয়ার আগে মউতে পকড় করে আমি আমার জীবনরে বদলাইলাই, বদলাইলাই, বদলাইলাই। এর লাগি রব্বে করিমে সিস্টেম রাখছইন, বান্দার জান কবজ করার 40 দিন আগে আজরাইল আলাইহিস সালাতু ওয়াস সালাম দিয়া, তান সেনাবাহিনী দিয়া 40 দিন আগ থাকিয়া বান্দারে হুঁশিয়ার করা শুরু করইন। জানইন বান্দা গাফিল, বান্দা গাফিল, কিন্তু ইখান আমার মউত অইযিবো, আর বিকালে পাঠাই না। না ফরমান, যদি না তোমার কর্তা মালিক 30 দিন, ও আল্লাহ, এখন মোবাইলো মেসেজ দিতরে, এখন হোয়াটসঅ্যাপো মেসেজ করতে রে আল্লাহর নাফরমান, করতে রে আল্লাহর নাফরমান। ও আল্লাহর গোলাম, যে গাছতলে বইয়া করনেওয়ালা জাগায়, তা করনেওয়ালা, তোর কম, কাইল কিয়ামত দিন আমলনামা থই কৃষ্ণপুর 12, যে মাদ্রাসা সংলগ্ন বই, ওখান নেক আমলনামার মধ্যে গিয়া পাইবা। আমি মুসলমান, আমার পয়সা মানুষ হাজার হাজার আইবা, আমার চিনইন। আমি দান করনা, আপনার বেশি বেশি মানষরে দান খয়রাত করছি, মানষে আমারে বালা চিনইন, দানকারী আমি। আমার জনাজাত বড় মৌলানা কই পড়াইবা আইয়া। আমি যদি আমার আমল বালা অয় না, তিন ডাবল আমিরে শরীয়ত থাকি লইয়া, একবারে হুসাইন আহমদ মদনী থাকি লইয়া, বড় বড় যদি কুনু বুজুর্গানি জনাজা পড়াই, কাম অইবো নি? আমার আমল নাই, আমি বদ আমল, আমার গেছে মুসলমানি নাই। বড় আল্লাহওয়ালা দি জনাজা করলে কিতা আমি জনাজা, মাগফিরাতুম ওয়া রিজকুন কারীম। বাল্লা লগে লগে আল্লায় মাগফিরাতর ঘোষণা করি দিলাইন, করিমর দরজা আসমান থাকি খুলি দিলাইন। কউক্কা সুবহানাল্লাহ। দুস্ত অকল, বুজুর্গ অকল, খেয়াল করি, আমার ইস্তিনজারে আমি ঠিক করি, আমার উজুরে আমি ঠিক করি, আমার নামাজরে আমি শুদ্ধ করি। যে নামাজো খাড়াইলে সরকারে দু আলমে ফরমাইছইন, সারা উম্মতে মুহাম্মদীরে জানাইয়া দিছইন, কিয়ামত তক আনেওয়ালা উম্মতরে, আমার উম্মত যখন নামাজো খাড়া অইবো রবর সামনে, যে কুনু সমস্যা উম্মত পড়উক, নামাজর মধ্যে খাড়া অউক। সাহাবায়ে কেরামে নামাজ দ্বারা ফয়সালা লইছইন। সেই উম্মত আজকে নামাজ থাকি গাফিল, গাফিল, গাফিল। নামাজ পড়ে, এই নামাজ ঠিক না। নবীজি কইতরা অগু অগুরে চুর কইয়া ডাকাইত কয়। নবীজি কইতরা আমার উম্মতর মধ্যে ও উম্মত তো চুর ডাকাইত, যে উম্মতে রুকু আর সুজদা ঠিক করিয়া আদায় করলো না, ঠকাঠকি করলো রুকুর মধ্যে, সুজদার মধ্যে। এই উম্মত তো কিয়ামতর দিন চুরর কাতারো খাড়া অইবো। দুস্ত অকল, বুজুর্গ অকল, মাদ্রাসার কদর বুঝ পাইতরা না, বুঝ পাইতরা না। ইতারে ইলমর নূর আল্লাহ তাআলা এই মাদ্রাসা থাকিয়া ইলিমওয়ালা যারা, এরার লগে আমরা অংশীদার অই, এরার ভাগী অই। আমি আলিম বনতাম পারছি না, ফুয়ারে আলিম বানাইছি না, হাফিজ বানাইছি না, কমসে কম আলিম হাফিজর লগে সম্পর্ক রাখি, মহব্বত রাখি। অউ মহব্বতরে জরিয়া করিয়া কিয়ামতর দিন আল্লায় আমারে নাজাত দিলাইবো। সেই দিন ভয়ানক অগ্নিকুণ্ড যখন দেখমু, ভয়ানক অবস্থা দেখমু, আর মাথার উপরে যখন আইবো সূর্য, সেই দিন অবস্থা দেখার বাদে বান্দায় যে অবস্থা, তার জবান থাকি যে আলফাজ বাহির করবো, সেই আলফাজগুলাও রব্বে করিমে কোরআনে করিমো জানাইয়া দিলাইছইন। বানাই দিব। ও রব্বে করিম, রব, রব, ও রব, আমি দেখিলিছি, হুনিলিছি, বুঝিলিছি, দেখিলিছি, হুনিলিছি, বুঝিলিছি। আরেকবার দেও আমারে, আরেকবার তো আমারে দেও। আমি সারা জীবন তুমার কুদরতর পাও সইজদা করি কাটাইমু, সারা সম্পত্তি মাদ্রাসাত দিলাইমু, সারা সম্পত্তি মসজিদো দিলাইমু। এই দিন আর কাজ হবে না, কাজ হবে না, কাজ হবে না। আজকে অপারেশন করি ফাত্তর আর কিডনি অপারেশন করি দিতরা, কাইল ফিরিস্তার হুকুমর লগে আল্লাহর হুকুম অইবো, বদ আমল, হোয়াটসঅ্যাপ আর মেসেঞ্জার আর ইমোর বদ আমল যখন উঠিবো, ফোনর সারা বদ আমল উঠিবো, মুনাফিকির, শয়তানির, সুদ, ঘুষ, মদ, গাঞ্জার বদ আমলে যখন আমলনামা ভরি দিবো, এই মানষরে ফিরিস্তা ডাইরেক্ট আল্লাহর হুকুম অইবো, বাউ হাতর মধ্যে বাউ হাত, অউ সিনার মধ্যে দিয়া অটোমেটিক ফাড়িয়া, সিনা ফাড়িয়া, করে দিয়া হাত নিয়া তার আমলনামা দেওয়া অইবো। বান্দায় এদিন কান্দিবো, কইবো, "ও রব্বে করিম, ربنا أبصرنا وسمعنا فارجعنا، ربنا أبصرنا وسمعنا فارجعنا نعمل صالحا إنا موقنون." ও আল্লাহ, আমি দেখিলাইছি, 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 আর আমারে দেখাইও না, দেখাইও না, দেখাইও না। ও আল্লাহ, আমি হুনিলাইছি, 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 আর আমারে হুনাইও না, আর হুনাইও না। ও আল্লাহ, আমি বুঝিলাইছি, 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 আরেকবার তো আমারে দেও, আর আলিম অকলর লগ ছাড়তাম নায়, আর কোরআন হাদিসর উল্টা চলতাম নায়, চলতাম নায়। সেই দিন আর জোয়ানকি পাইতায় নায়, সেই দিন ইংলিশ চুল কাটার সেলুন পাইতায় নায়, সেই দিন আর ডিজাইন আলা কাপড় পিন্দিবার সময় পাইতায় নায়, সেই দিন দামি দামি সেট লুকাইবার, লইবার দোকান পাইতায় নায়, সেই দিন আপনার স্ক্রিন টাচ সেটর কোনো ব্যবস্থা থাকতো নায়। সারা আপনে আমি screen touch set ব্যবহার করবার আগে আল্লায় আগে ব্যবহার করিলাইছইন ফিরিস্তা দিয়া। ইতা আপনার আমার স্ক্রিন টাচ থাকিয়া আল্লায় এর আগে রিমোট ফিট করি রাখি দিছইন। ইতা টাচ থাকিয়া আরো বেশি heavy touch, heavy touch. ইতা জীবনে টাচ বদলানি লাগে না, ইতার কোনো মেমোরি বদলানি লাগে না, ইতার কোনো ডিসপ্লে যায় না। যে দুইজন ফিরিস্তা আল্লায় দিছে, ইতার ডিসপ্লে যায় না কোনো দিন। মুহূর্ত সময়র লাগিয়া ইতা এদিক সেদিক অইন না। যে যে ফিরিস্তারে, লক্ষ লক্ষ ফিরিস্তারে রুকু অবস্থায় রাখছইন, কিয়ামত পর্যন্ত রুকু অবস্থায় থাকবা, ইলিবার সুযোগ নাই, সুযোগ নাই, সুযোগ নাই। যদি আল্লায় চাইতো, আমরারে ইলা হুকুম করি দিতো, কিন্তু আল্লায় ট্রেনিং দেওয়াইছে আপনারে আমারে, মার পেটো থাকতে রুকু অবস্থায় জমিনো দিছে। প্রত্যেকজন মানুষ, ইনসান, বেটাইন, বেটিন, রুকু অবস্থায় জমিনো আইলা, আইয়া অউ কিলা আল্লার নাফরমানি করইন, রুকু অবস্থায় জমিনো আল্লায় দিয়া স্বীকার করলো, মাথা নত করাইয়া দেখাইলো যে যাও দুনিয়াত গিয়া মাথা নত করিয়া রুকুর মধ্যে গিয়া সুবহানা রাব্বিয়াল আজিম কইয়া স্বীকারোক্তি দেও, ও রব, তুমি আমার গোলাম, আমি তোমার মালিক, আমি মাথা নত করিয়া স্বীকারোক্তি দিয়ার, ও রব্বে করিম, তুমি আমার রব, আমি তোমার মালিক, তুমি আমার রব, আমি তোমার মালিক, তুমি আমার রব, আমি তোমার মালিক। একটা বারই কথা স্বীকারোক্তি দিবার সময় নাই, সময় নাই। খালি বাচ্চা আওলাদ পালিতো কিলা, কারবার করতো কিলা, ব্যবসা বন্ধ অই যাইবো, বাজার দিন দোকান বন্ধ অইলে কয় হাজার নষ্ট অই যাইবো। তোমার সারা বাজার মেলাইল রইছে, মেলাইল রইছে। আল্লায় আটাইবো কিলা, আল্লায় বুধবার। আল্লায় আটাইতো কিলা, আল্লায় বুধবার। তুমি কইতরায় বাজার মেলাইল রইছে, আটাইতো কে? আমি জমাতআলা আইছইন আমির সাবর গেছে, আমির সাব আইছইন খরজিনা, আমি গেলে আমার চলবো কিলা? আরে কি কর, কইন না জানি। দা তো কয়, অউ দার তলে সাতজন। অউ দার তলে কয়জন? তারে কইলে, "আইও আল্লার রাস্তা, তিনটা দিন লাগাই।" জি না, আমার ঘরো আর মানুষ নাই। অউ দেখরানি, অউ দার তলে সাতজন। কয়জন দার তলে? সাতজন তার দার তলে। বুঝ পাইতরানি? মানুষ খানো গিয়া আজিছে, ইমান গিয়া খানো আজিছে মানষর। দুস্ত অকল, বুজুর্গ অকল, চিন্তা করো, মরতাম কিতা লইয়া? ও জোয়ান অকল, ও মুরব্বি অকল, জীবন তো খুয়াইলাম মুরব্বি অকলে। জোয়ান অকল, এখনো বাকি আছে সময়, এখনো আল্লার দিকে মতওয়াজ্জু অও। আলিম অইতাম পারছি না, হাফিজ অইতাম পারছি না, ইটা বড় বিষয় নায়। আলিম অকলর, হাফিজ অকলর দাল লও, সম্পর্ক রাখো, মহব্বত রাখো, এরারে অনুসরণ করো, কোরআনে করিমরে অনুসরণ করো, অখান বানাও। কোরআনে করিম আল্লায় দিতে দিয়া কইতে, "ওয়ালাকাদ ইয়াসসারনাল কুরআন লিযযিকরি ফাহাল মিন মুদ্দাকির।" ہم نے قرآن کا نازل کیا نصیحت حاصل کرنے کے لیے، کیا کوئی ہے نصیحت حاصل کرنے والا؟ তুমি তাইন অখান থাকি নসিহত কারো কেউ আছো নি? আছো নি নসিহত হাসিল করতায়? এর লাগি নিজর জীবন খানতারে বানাই। ও বাপ ভাই অকল, বাড়ি ঘরে গিয়া নিজর মা বইন যারা আছইন, যারা ইস্তিনজার মধ্যে কুনু গলতি আছে, উজুর মধ্যে গলতি আছে, ফিকির করি, আমি আমার কবরো যাওয়া লাগবো, আমি মরা লাগবো, আমি বাধ্যতামূলক মরতেও লাগবো, আমি আমার আমল লইয়া কবরো যাওয়া লাগবো, আমারে কেউ সাহায্য করতো নায়, কেউ সাহায্য করতো নায়। অউ দিন করি আমি একলা থাকমু, একলা থাকমু। দুস্ত অকল, বুজুর্গ অকল, কিতা লইয়া মরতাম, কিতা লইয়া মরতাম? এর লাগি সাহেবে ফরমাইন, بچپن چلا گیا کھیل میں، جوانی چلا جائے گا میل میں۔ بچپن چلا گیا کھیل میں، جوانی چلا جائے گا میل میں، بڑھاپا چلا جائے گا کاہلی میں، تم کیا لے کے جاؤ گے دربار الٰہی میں؟ آخر خالی ہاتھ لے کے جاؤ گے دربار الٰہی میں۔ পড়উক্কা সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ। ওয়ালা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ। ওয়ালা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি খায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এর লাগি কইছলাম, শায়েরে কইন, बचपन चला गया महल में, जवानी चला गया महल में, बुढ़ापा ही में, आखिर खाली हाथ लेके जाओगे दरबार इलाही में। ছোট আছলাম যখন, ছোট থাকতে আমার আব্বুয়ে মায়া করলা, আম্মুয়ে মায়া করলা, দাদায় দাদির মায়ার নাতিন আমি আছলাম। আমি মায়া করিয়া করিয়া আমারে বড় করলা। সামান্য যেহেতু যুবক অইলাম, খেলাধুলা লইয়া, গান বাজনা লইয়া আমার জীবন গেল গিয়া। বুড়া যখন অইলাম, অওয়ার বাদে আমার বয়স অইগেল, আর আমি আল্লাহ বিল্লাহ করার সুযোগ নাই। হ্যাঁ, বউত মুরব্বি অকল ইনো বনো আছইন, যেতা রুকু করতে কষ্ট অয়, সইজদা করতে কষ্ট অয়, ঘুম থাকি উঠিতে কষ্ট অয়, ঘুমাইতে কষ্ট অয়। হায় রে আফসুস, আফসুস কররা, হায় রে হায়, তনা ইখান বালা থাকলে ফজরর নামাজ মসজিদো পড়লাম অনে, কিন্তু তনায় মানের না, মানের না। ই সময় ও জোয়ান অকল আমরারও আইবো। এর লাগিয়া আমরার ই আখের কইতরা যদি কাহিলি সময় আওয়ার বাদে আর নেক আমল করা সম্ভব নায়, সম্ভব নায়। आखिर खाली हाथ लेके जाओगे दरबार इलाही में, आखिर खाली हाथ लेके जाओगे दरबार इलाही में। জোরে সুরে একবার তকবীর দেও, নারায়ে তাকবীর। আরো জোরে, নারায়ে তাকবীর। আরো জোরে, নারায়ে তাকবীর। নারায়ে তাকবীর। আবো খরর মানষে, বিল্ডিংর তলর মানষে আবো মাতিছইন না। এরা মনে মনে করতে, "আমরা দেখরা না হুজুরে।" হুজুরে না দেখলে কিতা অইলো? আল্লায় দেখরা। আনসারি হুজুরে না দেখলে কিতা অইলো? আল্লায় দেখরা। আল্লাহু আকবার মানি আল্লাহ বড়। অখানটা কও না, আল্লাহর আরশ পর্যন্ত গিয়া পৌঁছিতো। জান যুদি যায়গি আল্লাহু আকবার কইয়া, যাউকগি না, দুনিয়াত আওয়া সার্থক অইবো, যাওয়া সার্থক অইবো। কও নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে তাকবীর। কৃষ্ণপুর বাজার আলিয়া মাদ্রাসা। কতজন বাপর বেটা বারক গেছইন, বাঘর বাচ্চা আমি কইমু তানে। অউ মজমার মধ্যে সর্বপ্রথম এই মাদ্রাসার মধ্যে 10,000 টেকা দিয়া প্রথম 1 নম্বরে নামটা লেখাইতাম আমি। এক লগে পারি না, দুই লগে দিমু, তিন লগে দিমু। 10,000 টেকা একত ভাইয়ে আত তুলউক্কা। আমার মজমা ছাড়া কেউ যাইবা না, যেহেতু প্রধান অতিথি নিশ্চয়ই হাজির অইগেছইন। প্রধান অতিথি নিশ্চয় কলকাতা থাকি হাজির, বর্তমানে হাজির। লড়াচড়া করবা না, বাদে জাগা পাইতা নায়, আফসুস করবা। বেটিয়ে সোনা পাইয়া, সোনার দলা পাইয়া, বেটিয়ে দোয়াত গেছিল, আর কইছিল যে অখান দইয়া আনি গিয়া সোনা বার অইবো। দোয়াত লাগিয়া সোনা গেছেগি গাটর মুড়ো, ফুরকি নিন আছিল। খালি কয়, "দোয়াত থাকি না দোয়া বালা, দোয়াত থাকি", খালি জপের, ঘুমাইয়াও জপে। সোনা পাইছিল, খুয়াইলিছে, এখন ঘুমায় আর কয়, "দোয়াত থাকি না দোয়া বালা, দোয়াত থাকি না দোয়া বালা।" যেতা মানষে জিকাইন, খালি কয়, "দোয়াত থাকি না দোয়া বালা, দোয়াত থাকি না দোয়া বালা।" আরেকে কইলো, "ও হালার হালা, লোয়াত থাকি না লোয়া বালা, নাওয়াত থাকি না লোয়া বালা, অখান তো অবস্থা, তুই লইলে কেনে? লইয়া তো পস্তাইত রে।" দুস্ত অকল, বুজুর্গ অকল, গিয়ারলে পস্তাইবা। আমরা এপি সাহেব ইকবাল উদ্দিন সাহেব। কত? ইকবাল উদ্দিন সাহেব, 5,000 নগদ দিছে না, 5,000 করে দিবা। আছইন নি হাজির? জি।